হুজুর, আমি পেশাব করাত বইছলাম, আর ও নবাবু গিয়া আমারে বুঝছইন নি, লাত মারি ফালাইছে। হুজুর, আমি তো আপনারে আগেও কইছি যে নবাবে খুব সাতার মানষরে, বুঝছইন নি, বহুত বেড়াছেড়া করে। এদিন আমি যাই আমার ভাইরে আনাত, কিন্তু আপনারে কইলাম, আইজ দিয়ে বিচার আপনে করিয়া দেউক্কা। আচ্ছা, ঠিক আছে, আপনারা তো সবর কথা হুনছি, যাই আগে নবাবর বাড়ি, তাই একটা উপযুক্ত বিচার অইবো। আচ্ছা, নবাব আছইন নি বাড়ি? হায় রে হায়, বউরেও তালাক দিলাইলাম, হকলটিরে তালাক তুলাক দিয়া, এখন ও খেবে, ও তো হুজুর আইলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছো? নবাবুল্লাহ, আও চাই, অনো বও, কান্দাত আও, কান্দা কানো আও চাই। নবাবুল্লাহ, আও না বও, তুমার লাগি দরকার আইছি তুরা। ওবা নবাবুল্লাহ, অত বিচার আচার কি আর ইতা কি জাত তুমার আচার আচরণ, ইতা কিতা? তুমার মুরব্বিরে এদিন পেশাব করাত কিতা কইলা, কিতা ইয়ে করছো, আমার মামুরেও কইলা, আমি ভাইয়ে না যাইতা পথো আটকাইলছো, আমার জীবনেও কইলা কিতা, ইতা তো ঠিক নায় রে বা। জি, হুজুর সাব, আমার এদিন পেশাব করাত বইছি, বুঝছইন নি? আর আমার ও খালি বইছি, বুঝছইন নি? আর আমার যে জুরে খরবর লাত মারি আগেদি ফালাইয়া দৌড় দিছে। জি হুজুর, আমি ইতা আমার ভাইরে আনাত, স্কুলর স্যারে ফোন দি কইছইন গিয়া লইয়া আইতাম, যে তাইন যাইতা পারবা স্যার। আমারে ধরিয়া বিচারে বইয়া গান হুনাইতো, জুরে ধরিয়া মাটিত বওয়াইয়া গান হুনাইরা খালি আমারে। আমি যাইতাম কি যাইবার দিরা না। আমি ইদিন ফোনো মাতিয়ার, আমার বইন এজনে ফোন দিছইন। তো তাইন আমারে কলে দি গেছইন ইদিন। গিয়া যেমনে আউক মারছইন নাকি, আউকর লগে আমার মোবাইল এখানো আর আমি এখানো। ইতা হুজুর সবতাউ হাছা, তাইন ইলা করইন। তান ঘরর বউ গেছইন গিয়া গুছা করিয়া, খালি তান বিচার হুনতে হুনতে, মানে তান বউর গেছে গিয়া বিচার দেইন। বিচারি ভদ্রমহিলা গেছইন গিয়া, বাড়ি ছাড়ি গিয়া। ও আর ওখানো দামাত পাইছইন না সাব। বিশ্বাস করউক্কা, বউর খাইছলত ভালা নায়। আমি অগুর যন্ত্রণা সহ্য করতাম পারছি না। তাইরে কইছি, "তোর বাপর বাড়ি গিয়া তুই থাক, তোর যেতা ভালা লাগে অতা কর গিয়া।" ও গেছে গিয়া। ও নবাবুল্লাহ, তুমি যা কইলায় হুনলাম, তুমার কথা কিতা, তান্তার কথা আমারে তুমি কওয়া লাগবো নি তুমি। গত দিন যে তুমারে কইছলাম ফজর নমাজ বাদে তারারে লইয়া যাইতা, গেছলায় নি? আর তো মসজিদো গেলাম গো, তুমারে দেখছি না। তুমি অখন তারারে কইরায়, এইন মিছা মাতরা, হেইন, হে মিছা মাতরা, আমি ইখান বুঝিয়ার। কার খাইছলত খারাপ, তুমি আমারে কওয়া লাগবো নি? আমরারে কওয়া লাগবো নি, তুমারে চিনি না নি? আমরা ইখানো কয়জন, আমরা চাইরজন। জি। তুমার খাইছলত সম্বন্ধে আমরার জানা আছে। হুদা আরো মহিলা উপরে বদনাম আনিয়া তুমার বউ। ও, হে কল্লা না তারা। তান মুখো না চাইয়া, আপনে এক কাম করউক্কা, আইজু বিকালে আপনে আপনার হউর বাড়ি যাউক্কা, বউ হুরুতা আনউক্কা বাসাত। আর যা করছো করছো, এরকম আর যেন না হুনি, ইতা ঠিক নায়। বাচ্চা কাচ্চা আল্লায় দিলাইছইন, বউ হুরুতা লইয়া সুন্দর মতো চলো, কাম কাজ করো। ও, হুজুর, পথে ঘাটে মানষরে পাইলে অয়। ইয়ে করতা না। ও, ইতা বাদ দিলে। শুধু মায়া হুজুর, মায়া। না, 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 ইতা মানষে ভালা পায় না। মায়াও বা করে দুইটা মাত। আর দরকারে বারো হয়, তাইন পথে পাইলে যে করে ও যে মামু, ইতা তান ভাই স্কুলো স্যারে বারবার ফোন দিরা, কইছইন আমারে বিস্তারিত, ইগু তো সুন্দর নায়। ই বেটা পেশাব করাত বইছে, তারে সারা বড়াই দিছইন, ইগু সুন্দর নায়। যা অইবার অইছে, আমরা এখন উঠি যাইমু। আর না, চা খাইতাম না, চা খেয়ে রান্ধিতে, তুমার তো আর বাড়িত কেউ নাই। ও, এখন ঠিক আছে। আপনে কাইল যাইবা নি? আজকে বিকেলে, আজকে বিকেলেও যাইবা নি? আচ্ছা, কালকে যাইমু, কালকে শান্তি করে যাই। আজকে বিকেলেও থাকিয়া বউ হুরুতা আপনে আনউক্কা। আচ্ছা। আর সুন্দর মতো চলো, গ্রামো মানুষর লগে ইলাখান আর হুনি না জানার। জি, আচ্ছা। খুব সুন্দর। ও হুজুর। আগর লাখান ঠিক মতো নমাজও আইন যান। ও হুজুর। কিতা কইতো? আমি যেন দইলে, আর খাইছলত যেন মইলে। আচ্ছা, নবাবুল্লাহ, তে আর যেলা কইছি, ওখান তুমি খেয়াল করি চলো। আর এরকম আর ইয়ে হবে না। আর মুরব্বিরে, মুরব্বিরে ইয়ে হইলো। আপনারা মনে নিবা না, এটা তো বয়স সড়ক কিছু ইয়ে হয়। আর যাই কিতা আল্লাহ, আল্লাহ। আসসালামু আলাইকুম।